ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านผู้ฮับฟังรายก๋านนี้ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย ดักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษา ต้านผู้ฮับฟังรายก๋านทุกท่าน ทั้งพระสงฆ์องค์ข้าเจ้า อุบาสกอุบาสิกา ผู้ตั้งมั่นอยู่ในพระพุทธศาสนา ขอหื้อทุกคนมีความสุขก๋ายสุขใจ๋ ปรารถนาสิ่งใดขอหื้อสมดังกำปรารถนาทุกประก๋าน พร้อมกั๋นนี้ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญขอจวน ต้านสาธุชนคนดีตังหลาย ปากั๋นได้ไหว้พระพุทธพระธรรมพระสงฆ์ เปื้อหื้อเป๋นสิริมงคล ตั้งอกตั้งใจ๋ประนมมือขึ้นเน่อ หื้อว่าตวย อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอบคุณเน่อ ตี้ว่าง่ายสอนง่าย ไหว้พระไหว้ธรรมตวยกั๋น หื้อเป๋นสิริมงคล แล้วจิตใจ๋เฮาจะสว่างสงบเยือกเย็น ตั้งอกตั้งใจ๋พระธรรม ฟังพระธรรมกำสอนในตางพระพุทธศาสนา เปื้อหื้อชุมชนเฮาเข้มแข็ง เพราะต่างคนต่างได้ฟังธรรม ปฏิบัติธรรม มีศีลมีธรรม ต่างคนต่างฮิหาก๊าขายของใผของมัน บ่โลภบ่อำของใผ บ่หันแก่ตั๋ว บ่หันแก่ได้ บ้านเมืองเฮาก็จะสงบร่มเย็นเป๋นสุข โดยเอาอาหารเข้าตางจิตตางใจ๋ เป๋นเรื่องตี้บ่ยาก ถ้าเฮาปฏิบัติได้ ตุ๊กวันตุ๊กวันเน่อ กู้วันกู้วัน ตุ๊ลุงจะได้มาปะมาปบกับป้อออกแม่ออก ปี้ป้าน้าอา ลูกเต้าหลานเหลน เสียงตี้ต้านได้ฟังนี้คือเสียงจากวัดโสภณาราม ต๋ำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ จุดปฏิบัติก๋านมูลนิธิบุญญาภรณ์ อยู่ตี้อำเภอแม่ริม วัดโสภณาราม เซาะหาง่าย แล้วก็ตี้ไก๋ๆ ตี้ได้ฟังเวลานี้ ก็ถ่ายทอดมาจากวัดอินทขิล วัดสะดือเมือง หรือตี้วัดฝายหินก็ได้ ถ้าต้านจะได้ซีดี ใค่ได้เทป ใค่ได้หนังสือสวดมนต์ ก็หื้อโทรศัพท์ไปตี้วัดฝายหิน หรือไปขอเอาโดยตนเองก็ได้ โดยตี้บ่ต้องเสียเงินเสียทองหยังสักอย่าง หันอกหันใจ๋ปี้น้องตังหลาย บ่ต้องซื้อต้องหา เปื้อกระจายธรรมะไขว้บ้านไขว้เมือง เวลานี้พระสงฆ์พระเจ้าของเฮา ได้สอบมหาปริญญา ได้สอบปริญญากั๋น ได้นักใค่ทำงานพระพุทธศาสนา ถ้ามีตางบ้านตางเมืองเปิ้นจ้วยก๋านเงินก๋านทอง ซ้ำจะขยายไปมากกว่านี้ แต่ว่าเฮาอาศัยเงินตี้ป้อออกแม่ออกจ้วยกั๋นบริจาค จ้วยกั๋นมาทำบุญ เอาเงินส่วนนี้มาบริก๋าร บ่ได้งบประมาณจากตางใด ได้จากตางป้อออกแม่ออกบริจาคเท่านั้น วันนี้ก็เอาอากาศสดๆ เลย มานั่งอู้นั่งจ๋ากับปี้น้องตังหลาย ก่อนตี้จะได้นำทศพิธราชธรรม 10 ประก๋านมาเสนอ หื้อต้านตังหลายนั้นจะได้นำเอากำบ่าเก่า โบราณเปิ้นว่าไว้ มาเสนอหื้อปี้น้องตังหลายนำไปฟัง ไปกึ๊ด ไปพินิจพิจารณา โบราณเปิ้นว่าจาอี้ ข้ามขัวบ่ป๊น จะไปฟั่งห่ม ฟังดีๆ เน่อ ข้ามขัวบ่ป๊น จะไปฟั่งห่ม ขัวตะก่อนนี้กับขัวบ่าเดี่ยวนี้มันคนละอย่าง ขัวตะก่อนนี้ใจ๊ไม้ก่ายเอา ต๋ามน้ำเหมืองกว้างๆ ใจ๊ไม้ซาง ใจ๊ไม้ใหญ่ๆ เนี่ย ไม้หกไม้ซางเนี่ย เอามาแป๋ง เมื่อระหว่างตี้เฮาอยู่ ก๋ำลังเตียวอยู่ก๋างขัว ฟั่งห่มเตื้อ มันยังบ่ป๊นหัวขัวเตื้อ บ่ว่าหัวขัวหลายเพ บ่ว่าหัวขัวหลายปุ้น ขัวนี่ก็คือสะพานนั่นเอง ก้อยเตียวก้อยไต่ไป ไปฟั่งห่มมันเตื้อ ถ้าห่มมันแล้วมันจะหลุด มันจะหัก เมื่อหักแล้วก็ลงน้ำปุ้นเลย น้ำเหมืองน้ำปิงปุ้น อันนี้เป๋นข้อเปรียบเทียบว่า คนเฮาในระหว่างตี้ก๋ำลังฮิก๋ำลังหา ก่ำลังศึกษาเล่าเรียน ฟั่งอู้อะหยังออกไปเตื้อ บางทีมันบ่สมดังกำอู้ จะเสียใจ๋เมื่อลูน เสียหน้าเสียต๋า มีหลายคนเสียผู้เสียคนกับก่ำลังเฮียนหนังสือ ก่ำลังฮิก่ำลังหา วาดมโนภาพไว้แล้ว อย่างวิจิตรพิสดาร พอเถิงก๋ำหนดเวลาตี้จะได้มา มันบ่สมดังกำตี้ปากไว้ กิ๋นยาต๋ายก็มี แขวนคอต๋ายก็มี เป๋นบ้าเป๋นวอไปก็มี เสียอกเสียใจ๋ มาหมู่นี้เป๋นต้น ในระหว่างตี้ทำก๋านทำงาน ฮับจ้างก็ดี ราชก๋านก็ดี เป๋นอะหยังก็ดี ในระหว่างตี้ทำก๋านทำงานเนี่ย จะไปฟั่งวาดอะหยังไปเตื้อ วาดไว้เขาจ๋ำไว้ กำเดียวบ่สมดังกำปาก ก็เอากำตี้เฮาว่าไว้นั้น เอามาถมหัว อย่างตี้บางโครงก๋านตี้รัฐบาลว่าไว้ ยังบ่ตันทำเตื้อ เฮาว่าไว้เหียก่อน ฝ่ายค้านกา ฝ่ายแค้นกา ก็เอามาเปาะ เอามาฮอม มาว่าไว้ หมู่นี้เป๋นต้น บางทีก็บ่เข้าใจ๋กำอู้ เปิ้นว่าแก้ความโจรเนี่ย บ่หื้อจาวบ้านได้จ๋น บ่ได้หมายความว่าหื้อจาวบ้านได้มีเงินมีทองกั๋น ใจ๊กั๋นจ่าย เปิ้นบ่ได้หมายความว่าอย่างอั้น แก้ความจนนี่อดมื้อกิ๋นมื้อ หมู่นี้เป๋นต้น บางทีไปกู้ไปยืมของเปิ้น ออกดอกออกเบี้ยมา เอาดอกเบี้ยมาถมต้นแถม เกิดความเดือดร้อนขึ้นมาก็ไปด่ารัฐบาล ว่ารัฐบาลพูดแล้วบ่ทำต๋ามตี้ว่าแก้ความจน เพราะตั๋วเก่านั่นเอง ไปทำ เปิ้นเอาเงินก๋องทุนเงินล้าน มาหื้อกู้หื้อยืม เปื้อจะลงทุนทำมาก๊าขาย เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงหมู เลี้ยงงัว เลี้ยงควาย เอาไปซื้อรถเครื่องเหีย เอาไปซื้อมือถือ ไปซื้อตู้เย็นเหีย อะหยังก็แก้ผ่อนบ่ตกบ่เสี้ยง แล้วก็เดือดร้อนมาก็ไปว่าหื้อรัฐบาล เพราะรัฐบาลเป๋นคนว่าก่อน เป๋นคนว่าก่อน เพราะว่าอยู่ในก๋างสะพาน ก๋างขัวแล้วห่มลง หมู่นี้เป๋นต้น อันนี้เป๋นกำบ่าเก่าเปิ้นเอามาเสนอ ตุ๊ลุงก็ได้นำเอามาเสนอหื้อปี้น้องผู้ฮับฟังรายก๋านนี้กู้คน ไปฟั่งอวดตั๋วเตื้อ ไปฟั่งสาคะตะเตื้อ ถ้าข้าได้เป๋นผู้ใหญ่บ้านจะเอาดีเหลือผู้ใหญ่บ้านคนเก่าก่อน จะพัฒนาจะอย่างหมู่เนี้ย ยังบ่ได้เป๋นตุ๊หลวงเตื้อ จะเอาเหียก่อนดีเหลือเก่า สะปะสะปืน เมื่อบ่ได้สมใจ๋แล้วก็เสียอกเสียใจ๋ จาวบ้านจาวเมืองก็ประณาม หมู่นี้เป๋นต้น อันนี้เสนอกำว่า ข้ามปั๋วข้ามขัวบ่ป๊น ไปฟั่งห่ม หื้อมันหักก๋างลำ วันนี้จะได้นำเอาธรรมะในตางพระพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายฟังเกี่ยวกับทศพิธราชธรรม คือธรรมตี้พระเจ้าแผ่นดินเปิ้นทำอยู่ตลอดเวลา มาเสนอปี้น้องตังหลาย เพราะระยะนี้ประชาชนคนไทยทั่วทุกหัวระแหง จะได้เฉลิมฉลองในก๋านครองราชสมบัตินานตี้สุดในโลกของพระเจ้าแผ่นดินไทยถึง 60 ปี๋ เพราะต๋ามปกติธรรมดาแล้วก๋านครองราชสมบัตินี้จะอายุตั้ง 30-40 ปี๋ไป พระมหากษัตริย์ของเฮานี่ครองราชย์ตั้งแต่อายุ 20 ปี๋ 19 ปี๋ป๋าย เมินเหลือเปิ้น พระชนมายุสังขารเปิ้นก็อดทน ยังอู้ได้ไปเปือง มีพระสติผญาปัญญาเฉลียวฉลาดอยู่ จ้วยเหลือบ้านจ้วยเหลือเมืองอยู่ เพราะฉะนั้นในวันประชุมสงฆ์ วันสันติภาพตี้นครปฐมพุทธมณฑล ชาวพุทธทั่วโลกตี้มาประชุมกั๋นวันนั้น แทนตี้จะประทับใจ๋ว่าเมืองไทยเนี่ยมีตึกมีราม มีรถถนนหนตางดี บ่ได้อวด เพราะว่าของเปิ้นก็เจริญอย่างเดียวตึงเฮา เจริญเหลือเฮาก่อน ตึงประเทศจีน ประเทศอย่างต่างๆ ญี่ปุ่นอย่างหมู่นี้เป๋นต้น แต่เปิ้นมาอวดว่าพระเจ้าแผ่นดินของเฮาเนี่ย บ่ถือเนื้อบ่ถือตั๋ว เข้ากับประชาชนได้ทุกอย่าง ยังบ่ปอ ตั้งอยู่ในทศพิธราชธรรม 10 ข้อ เมื่อตะวานี้นำมาเสนอข้อนึ่งแล้ว เรียกว่าทาน กำว่าทานนี่คือก๋านหื้อทะนุบำรุงสิ่งต่างๆ หื้อมันเจริญรุ่งเรืองขึ้น มีอาทิพระพุทธศาสนาเป๋นต้น ได้เสนอหื้อปี้น้องตังหลายฟังว่า กำว่าทานนี้คือก๋านหื้อปัน มีอยู่สามอย่าง อามิสทาน อภัยทาน และธรรมทาน หื้อพระโอวาทแก่จาวบ้านจาวเมือง วันนี้จะเอาข้อตี้สองมาเสนอ ข้อตี้สองว่าศีล คือฮักษากาย ฮักษาวาจา หื้อมั่นคงเรียบร้อย บ่มีใผบัวจ๊ำน้ำขุ่นกับเจ้าฟ้ามหากษัตริย์คนไทยสักคน เพราะตางก๋ายก็เรียบร้อย อ่อนน้อมอ่อนโยน บ่กระด้างกระเดื่อง บ่ไปวุ่นวายกับใผ สร้างความเดือดร้อนหื้อใผ ตางวาจาก๋านอู้ก๋านจาก็หื้อถูกหื้อต้อง บ่กระทบกระเทือนกับใผ บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม เป๋นพรรคฝ่ายรัฐบาล ฝ่ายค้านก็ต๋าม อู้หื้อเป๋นก๋างๆ บ่เข้าใผบ่ออกใผ อันนี้ฮ้องกั๋นว่าฮักษาวาจา ฝ่ายใดตี้จะนำประโยชน์หื้อแก่บ้านแก่เมือง ก็พยายามเอาอกเอาใจ๋ ฝ่ายใดตี้เป๋นฝ่ายค้าน อะอย่างน้อยก็ค้าน พระองค์ก็บ่หื้อได้เจ็บอกเจ็บใจ๋ เมื่อฝ่ายใดฝ่ายนึ่งทำบ่ดีมาก็พยายามอู้หื้อถูกต้อง อนุโลมปฏิโลมหื้อเข้า ซึ่งมันตรงกั๋นข้ามกับคนบริหารบ้านบริหารเมือง พรรคใดก็อ้างเอาประชาชนเป๋นใหญ่ เก็บเอาประชาชนพลเมืองมาเป๋นใหญ่ แต่ก๋านกระทำของแต่ละพรรคมันบ่เหมือนอย่างตี้ว่า ขัดขวางกั๋น จะทำอะหยังก็บ่ทำ มุ่งแต่จะขัดขวางกั๋น แต่พระบาทสมเด็จพระเจ้าอยู่หัวของเฮานี้ ฮักษากาย ฮักษาวาจา ฮักษาใจ๋เรียบร้อย บ่เข้าใผบ่ออกใผ บ่ยุหื้อรำ บ่ตำหื้อรั่ว บ่ยั่วหื้อแยก บ่แตกเป๋นก๊ก บ่เป๋นนกสองหัว บ่หื้อใผมีบัวจ๊ำน้ำขุ่นในก๋านอู้ก๋านจ๋า อันนี้เฮาฮ้องว่าพระเจ้าแผ่นดินนี่ฮักษาศีล ศีลแป๋ว่าเย็น ศีลแป๋ว่าปกติ ศีลแป๋ว่าเครื่องฮักษากายวาจ๋าหื้อเรียบร้อย แป๋ได้สามอย่างก่อเน่อ ป้อแม่ปี้น้องลูกเต้าหลานเหลน ท่านผู้ฟังตังหลาย ศีลนี่แป๋ว่าปกติ ศีลนี่แป๋ว่าเย็น ศีลนี่แป๋ว่าเครื่องฮักษากายวาจ๋าหื้อเรียบร้อย แป๋ได้สามอย่าง กำว่าเย็นก็ดี ปกติก็ดี คือหมายความว่าอย่างใด เฮาผ่อกั๋นง่ายๆ อย่างครูบาศรีวิชัยนี่ เปิ้นฮ้องว่าครูบาศีลธรรม เพราะครูบาเป๋นคนเย็น บ่เร่าร้อนด้วยกิเลส ด้วยเพลิงทุกข์ บ่วุ่นวาย เถิงจะเป๋นพยาธิพยำ เปิ้นก็บ่วุ่นวายกับใผ มีความเป๋นปกติ มีความเย็นตลอดเวลา ใผก็เคารพ ใผก็สักการะปู๋จา แต่ทำไมเถิงถูกโต้ษถูกต๋า ว่าเป๋นผีบุญพ่องผีบาปพ่อง เอาเปิ้นไปสอบสวน เพราะเกิดจากคนบ่มีศีล คนบ่มีศีลนี่ชอบใส่โต้ษใส่ต๋าคน ทั้งๆ ตี้บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง เปิ้นว่าก็ว่าตวยเปิ้น ก๋ายก็บ่เรียบร้อย ปากก็บ่เรียบร้อย ใจ๋ก็สกปรกโสมม แต่ผู้บริหารงานประเทศ แตนหูแตนต๋า แตนพระเนตรพระกรรณของเจ้าฟ้ามหากษัตริย์ ไปประพฤติปฏิบัติในตางตี้บ่ดี คือก๋ายก็บ่ดี ปากก็บ่ดี แต่พระบาทสมเด็จของเจ้าอยู่หัวเนี่ย บ่มีบัวจ๊ำน้ำขุ่นหยังกับใผ ทั้งพระบรมราชินีนาถ ตลอดเถิงพระเจ้าลูกเธอลูกยาเธอ บ่หื้อใผได้ตกอกตกใจ๋กับ จาวบ้านจาวเมืองอยู่เย็นเป๋นสุข หื้อกู้อย่าง แต่บ่หื้อเงินหื้อทอง อันใดเป๋นโครงก๋านหลวง ธรรม มีเมตต๋าธรรม มีศีล เป๋นคนปกติ เป๋นคนเย็น เป๋นคนมีก๋ายวาจ๋าเรียบร้อย อันนี้บ่ใจ้เฉพาะว่าพระเจ้าแผ่นดินอย่างเดียว หมู่เฮาตี้เป๋นพสกนิกร ฮับสนองพระราชโองการประพฤติปฏิบัติ เปิ้นคนเดียวเอาใจ๋คนทั้งประเทศ 60 กว่าล้าน แต่เฮา 60 กว่าล้านเอาใจ๋เปิ้นคนเดียวบ่ได้ ทำหื้อเปิ้นตุ๊กอกตุ๊กใจ๋ มีข้อแม้ มีกฎ มีกติกากั๋นตลอดเวลา จะฟ้องจะร้องกั๋น ทั้งๆ ตี้ฮู้อยู่ว่า พระเจ้าแผ่นดินครองราชย์ได้ 60 ปี๋โดยบ่มีบัวจ้ำน้ำขุ่น ฮู้อยู่ ยังมีก๋านก่อม็อบ มีก๋านประท้วงกั๋นอยู่ ทำหื้อจาวบ้านจาวเมืองผิดกั๋นอยู่ เจ้าฟ้ามหากษัตริย์องค์เดียวบ่ทำหื้อจาวบ้านจาวเมืองเดือดร้อน แต่ว่าจาวบ้านจาวเมืองนี้ทำหื้อเปิ้นเดือดร้อน อันนี้หมายความว่าเฉพาะคนตี้บ่มีศีล บ่มีธรรมหยังกับเนื้อกับตั๋วสักอย่าง จะพยายามหื้อเปิ้นองค์เดียวมีความสุขบ่ได้ อย่างตี้เฮาหันกั๋นตึงวันนี้ ฆ่าฟันบั่นแตงกั๋น บ่มีศีล บ่มีธรรม แน่ก็จะทำลายกั๋นตลอดเวลา เมื่อบ่ได้ยศ บ่ได้ต๋ำแหน่งอะหยังก็บ่มีพิษ บ่มีภัยหยัง พอได้ยศได้ต๋ำแหน่งแล้วเป๋นพิษเป๋นภัยขึ้นมาแล้ว เปิ้นฮ้องว่าคางคกขึ้นวอ คางคกนี่ก็คือคางคาก วอนี่ก็เป๋นตี้ ก๋านหามของพระเจ้าแผ่นดิน เปิ้นหามขึ้นล่องขึ้นล่อง พระเจ้าแผ่นดินไปตี้ไหน เปิ้นเอาวอนี่หาม แต่ว่ากำว่าวอนี่ก็คือพระราชอาสน์ อาสนะตี้นั่งของพระเจ้าแผ่นดิน ปอว่าคางคากขึ้นนั่งตี้นั่งพระเจ้าแผ่นดินแล้วบ่ยอมลงละ ปองตั๋วขึ้น ปองตั๋วขึ้น ลืมตั๋วว่าเกยเป๋นคางคากมา คนตี้มียศถาบรรดาศักดิ์มาเมื่อลูน ก็อย่างเดียวกั๋น พอได้ยศได้ต๋ำแหน่งมาลืมขี้เก่าขี้เดิมละ ตั๋วเป๋นอะหยังลืมไปเหียหมด ปองตั๋วขึ้น ปราศจากศีล ปราศจากธรรม เจ้าฟ้ามหากษัตริย์ของเฮาเปิ้นบ่ลืม เมื่อตะวากับวันซืนเนี่ย ตุ๊ลุงผ่อ ฉลองพระบาท เกิบเปิ้นเนี่ย ปุดแล้วปุดเล่าเอาไปซ่อม เกิบกู้เดียว ฉลองพระบาทกู้เดียว ไปซ่อมสองเตื้อสามเตื้อ ใจ๊เป๋นเวลา 20-30 ปี๋มาแล้ว อันนี้ฉลองพระบาท ฉลองพระองค์แถมคือเสื้อกางเก๋งเนี่ย ปุดแล้วก็ยังไปปะอยู่ ตี้เปิ้นเอานายช่างซ่อมเกิบกับปะ บ้านเฮาว่าหนาบอะ หนาบเสื้อ หนาบเตียวอะ เปิ้นเอามาสัมภาษณ์ในทีวี ขนาดเจ้าฟ้ามหากษัตริย์แล้ว ยังหนาบเตียวนุ่ง หนาบเสื้อนุ่ง อันนี้ว่าเป๋นต๋ามกำธรรมดาเฮานา คือไปปะเสื้อนุ่ง หนาบเสื้อนุ่ง ซ่อมแซมเกิบ แสดงว่าพระเจ้าแผ่นดินเฮานี้ตั้งอยู่ในราชธรรม นอกจากมีก๋านตานแล้วก็มีก๋านฮักษาศีล มีพระวรกายเรียบร้อย พระวาจ๋าเรียบร้อย มีใจ๋เรียบร้อย เอ็นดูหมู่สรรพสัตว์ตังหลาย คนทั่วประเทศ พสกนิกรของเปิ้น เอ็นดูกู้คน หื้อกู้คน บ่มีบัวจ้ำน้ำ ซึ่งมันตรงกั๋นข้ามกับคนธรรมดาเฮาเนี่ย เมื่อบ่ได้เป๋นหยังก็บ่ได้เป๋นหยัง พอได้เป๋นแล้ว มันจะเหาะบ่าเดี่ยวบ่าเดี่ยวเนี่ย เป๋นคนมีหน้ามีต๋า ได้ฮับเจิญอะหยังพ่องตี้หั้นตี้นี่ ก็เลยลืมขี้เก่าไปเหีย นี่เป๋นธรรมะตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายได้ฟัง เฮาบ่ลืมขี้เก่าขี้เดิม เฮากึ๊ดหาว่าตั้งแต่เฮาเกิดมาเมื่อน้อยๆ จ๋นเถิงได้ศึกษาเล่าเรียน มีเปื้อนมีฝูง พระเจ้าแผ่นดินกับหมู่เฮาตังหลายนี่มันไก๋กั๋น บ่ใจ้ว่ากู้คนนะ สำหรับคนตี้สยองปองตั๋วเนี่ย วาจ๋าก็บ่เรียบร้อย ก๋ายก็บ่เรียบร้อย บ่เคารพนับถือคนเฒ่าคนแก่หยัง ปองไปเหียแล้ว พอได้ฮับก๋านงานเป๋นแก่กา เป๋นแคว่นกา เป๋นผู้ช่วยนี่บ่ดายเนี่ย เหมือนจะเหาะไปไหนมาไหนได้ บ่เหมือนขี้เก่าขี้เดิมไปเหีย 4 ปี๋ 5 ปี๋ก็เปิ้นก็ปลดละ ก็ยังลืมอยู่ พระเจ้าแผ่นดินนี่อยู่ตลอดอายุขัย เปิ้นบ่ลืมจาวบ้านจาวเมือง จาวบ้านจาวจอง เป๋นพระสงฆ์องค์เจ้าก็ต๋าม ลืมจาวบ้านตั๋วเก่า หลงมัวเมาไปเอาตี้อื่น ตางกรุงเทพฯกรุงธนปู๊น ได้อยู่ได้กิ๋นกับจาวบ้านจาวจอง ตึงวันตึงวันนี่ลืมไปเหีย พอป้อออกแม่ออกตางกรุงเทพฯกรุงธนมาก็ละตางเพเหีย ไปตางหน้าเหีย ตี้โบราณเปิ้นว่า เอาตางหลังเป๋นหยอมหญ้า เอาตางหน้าเป๋นหอเป๋นเฮือน ตุ๊ลุงบ่ได้ว่าหื้อใผต๋นใดต๋นนึ่ง คนใดคนนึ่งเน่อ นำมาเสนอหื้อปี้น้องตังหลาย จะไปทำตั๋วเป๋นงัวลืมตี๋น ได้อาศัยตี๋นเนี่ยเตียวไปเตียวมา พอมีอำนาจวาสนาลืมตี๋นตั๋วเก่า เหาะเหินเดินอากาศได้ ถ้าใผมีนิสัยเป๋นอย่างอี้ กึ๊ดหาขี้เก่าขี้เดิมตลอดตึงวันนี่ก็หื้อปิ๊กมาเหียเน่อ จะไปหลงไปหลงอยู่ในอำนาจ บ่าเดี่ยวซ้ำฮ้าย เปิ้นบ่ใจ้หื้อเป๋นตลอดจีวิต ถ้าเป๋นข้าราชก๋านบ้านเมืองนี่ก็ 60 ปี๋ ยังบ่ปอ จ๋ำหื้อเออร์ลี่ตวยแถม บ่เถิง 50 60 ก็ออกมาแล้วก็มี เฮาจะไปหลงอำนาจวาสนา เกยอยู่อย่างใดก็เป๋นอย่างนั้น จะไปทำก๋าในฝูงหงส์ ตี้สมยศ ทัศนพันธ์ มันฮ้องเพลงเนี่ย เป๋นธรรมะไปในตั๋วหรอก เอาก๋า มันก็ว่ามันเก่ง เอาขนหงส์เข้าใส่ ขนนกยูงเข้าใส่ ไปอยู่กับนกยูง นกยูงก็สับ มาอยู่กับก๋าก็บ่ใจ้ อันตี้เปิ้นว่า นกยูงในฝูงหงส์ ก๋าในฝูงหงส์ หมู่นี้เป๋นต้น จะไปกึ๊ดว่าเฮาบ่คบหาสมาคมกับใผ เพราะฉะนั้นตี้ตุ๊ลุงนำมาเสนอคือเกี่ยวกับว่าพระเจ้าแผ่นดินมีศีล ศีลแปลว่าปกติ ศีลแปลว่าเย็น ศีลว่าเป๋นเครื่องฮักษากายวาจ๋าหื้อเรียบร้อย ไปตี้ไหนก็เป๋นตี้อภิรมย์จมจื้นยินดีของคนตังหลาย บ่มีใผว่า บ่มีใผจัง บ่มีอำนาจวาสนา เข้ากับคนได้ทุกประเภท บ่ว่าคนนั้นจะเป๋นลูกใผหลานใผ อุ้มลูกอุ้มหลาน ไปกู้ตี้กู้ตาง จาวบ้านจาวเมืองเฮาก็อย่างเดียวกั๋น ขอหื้อพยายามปฏิบัติต๋ามหลักตี้ในหลวงของเฮา เจ้าฟ้ามหากษัตริย์ของเฮาได้ทำมา แม้นจะเป๋นพระสงฆ์พระเจ้าก็จ้าง มหากี่ประโยคก็จ้าง เจ้าคุณกี่จั๊นก็จ้าง จั๊นสามัญ จั๊นราช จั๊นเทพ จั๊นธรรมก็ต๋าม พยายามจะไปลืมตั๋ว ถ้าลืมตั๋วแล้ว ก๋ายก็บ่เรียบร้อย ปากก็บ่เรียบร้อย ไปตี้ไหนบ่ใค่มีใผต้อนฮับ จะไปอำนาจ ใจ๊อำนาจบาดหมางอะหยังมาข่มขู่จาวบ้านจาวจอง ตี้เป๋นมาตึงวันตึงวันก็เพราะหมู่เนี้ยสร้างความเดือดร้อน บ่ใค่มีใผเคารพนับถือ เพราะว่ากำโบราณเปิ้นว่า หัวใจ๋เจ้า หัวใจ๋ไพร่ ห้อยอยู่ตี้เดียวกั๋น คือหมายความว่าดวงจิตของคนเนี่ย มันห้อยอยู่ตี้เดียวกั๋น มันเกลียดความตุ๊กข์ ชอบความสุขเหมือนกั๋นหมด อันใดเหม็นก็ว่าเหม็นเหมือนกั๋นหมด ฮู้ดังคนรวยว่าเหม็น ฮู้ดังคนจ๋นก็ว่ารวยอย่างเดียวกั๋น ฮู้ดังผู้มีอำนาจวาสนาว่าหอม คนธรรมดาก็หอมอย่างเดียวกั๋น มันห้อยตี้เดียวกั๋น หัวใจ๋ห้อยตี้เดียวกั๋น เปิ้นมีความต้องก๋านอย่างใด เฮาก็มีความต้องก๋านอย่างเดียวกั๋น หื้อพยายามปิ๊กมาอย่างเก่าอย่างเดิม เกยเปิ้งปะอาศัยจาวบ้านจาวจองอย่างใด บ่าเดี่ยวนี้เฮารวยแล้ว เป๋นใหญ่เป๋นโตแล้วก็เปิ้งปะอาศัยจาวบ้านจาวจองอย่างเก่าอย่างเดิมนั่นละ อยู่ตวยกั๋นม่วนตวยกั๋นต๋ามวิถีพุทธ ในตางพุทธศาสนา ขอหื้ออยู่ดีมีสุขเน่อ บางคนเดือดว่าละอ่อนเปิดเทอมเสี้ยงเงินเสี้ยงทองก้าผ้าก้าครัว เฮาไปเดือดหื้อใผ ใผจะไปฮับของเฮา เพราะว่ามัน เฮาก็ปากั๋นสร้างมันแป๋งขึ้นมา มันเป๋นหน้าตี้ของเฮาแล้ว ป้อแม่เฮาก็อย่างเอี้ย อย่างเฮาเนี่ย มันสืบๆ กั๋นไป ขออดสา ผ่อลูกผ่อเต้าเลี้ยงหื้อเขามีคุณภาพ ป้อแม่มีคุณภาพ ลูกก็มีคุณภาพอย่างเดียวกั๋น ขอสวัสดีจงมีแก่ต้านตังหลายกู้คนเน่อ ยกมือไหว้เน่อ จะปั๋นปอนละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง